수날 승현이 오빠 졸업식 날 졸업 축하하러 가요 가봐요 우리 예쁘지? 예쁘지? 맞아 하얀 고원시에 반석을 거에요 한 번씩 안와드렴 선생님 한 번 안와드렴 선생님 감사합니다 아 예쁘다 이모 고마워해 고마워 승현아 졸업 축하해 6년 동안 고생했다 고생했어 6년간 더 고생하자 그리고 자유다 고생했다 고생했다 6년 동안 학교 보내느라 고생했다 고생했다 6년간을 키우느라 가자 갑시다 이제 우리도 집에 가자 고생했다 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 여기 여기 예쁘겠다 아빠랑 서봐 아빠랑 3남매랑 서봐 근데 얼굴이 잘 안나오네 그냥 아빠 옆에서봐 자 하나 둘 셋 여기 봐 하나 둘 셋 예쁘다 하나 둘 셋 잠깐만 하나 둘 셋 하나 둘 셋 하나 둘 셋 됐어 어떻게 안나오나요 주현이 주현이랑 수현 그 사이에서 봐 자 하나 둘 셋 하나 둘 셋 하나 둘 셋 아 예쁘다 오케이 들어가십시오 오늘 밤 6일 다로가 한 번만 구독해주세요